코로나19 치료가 끝난 뒤에도 기침이 끊이지 않는 등 후유증을 겪는 분들이 적지 않습니다. 정부가 이른바 롱코비드라고 불리는 코로나19 후유증의 실체를 파악하기 위해서 다음 달 말부터 조사에 착수합니다. 김태현 기자입니다. 자꾸 옆에서 숨 헐떡거린다 그래서 와봤어요. 코로나 때문에 그런 건지, 코로나 이후로 그런 거니까. 호흡곤란, 기침, 두통, 피로감, 탈모 등 롱코비드 증상은 200여 가지에 이를 정도. 하지만 의료계는 아직 그 정확한 실체를 파악하지 못하고 있습니다. 질병관리청 산하 국립보건연구원은 코로나19 후유증 조사 연구 사업을 공모하고 다음 달 말부터 본격적인 연구에 들어갑니다. 4년간 임상 기반의 103억 원, 빅데이터 기반의 21억 원 등 모두 216억여 원을 투입합니다. 대상은 소아를 포함한 확진자 10,000명으로 최장 3년간 추적 관찰합니다. 조사를 통해 후유증 양상을 분석하고 영향을 미치는 기저질환 등 위험 인자를 찾아내는 것이 목표입니다. 이를 통해 후유증 관리를 위한 가이드라인을 마련하고 미래 감염병에도 활용할 수 있도록 한다는 계획입니다. 롱코비드란 코로나19 발병 3개월 안에 시작돼 최소 2개월 이상 증상이 있으면서 다른 진단으로 설명되지 않는 경우를 말합니다. 보통은 단기에 후유증을 회복하지만 20% 안팎의 환자는 중장기적으로 증상을 겪는 것으로 전해집니다. 코로나19 누적 감염자가 1,000만 명을 넘어가면서 고통을 호소하는 사람들이 급증해 체계적인 연구의 필요성이 제기돼 왔습니다. YTN 김태현입니다.